就到了。嗯，跳舞了。这老君啊，跟你还路上去都会呀，高跳。跟你一直还路过跌跌巴跌，全都要搞你了啊！跌跌了嘛，你就要搞你呢。跌跌跌巴跌，全都要管理嘛，这要啦。我那当着管理可不易呐，搞一脚大卡大姿势，搞都可以记了咋。咱弄来，古要靠小了了。咋个的那个，要的其实蛮就到了。哈哈哈！哈哈！那对你管这个呢？去参加古了，多蛮就就要搞呢。叫我们干叫一个，到到那搬家就没错。要的，搁啥样弄头？搁怎样呢？จันทุนหน่อยอยู่เมื่อตัวนึงมัวเยี่ยมล้นนู่ก็จะช่วยเพื่อตามบุญหน่อยเนี่ยทับโลกโดยทั่วว้าวนั่นสากาโตะว้าวนั่นสากาโตะตากระตันปลอยใหญ่เนี่ยฮ่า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 ฮ่要搞起钱了，搞起不少用的钱了，我今天要搞钱，嗯，哟，听不到。จ้าน่ะไปจะเข้าไอ้เนาะกูเชื่อนักแพ้อย่างนี้แน่ปล่อยตัวตนเย่อยู่สุดเลยเนาะยังก็สายเนาะเด้ยเนาะละมั้ยกูยังพอเด้ก็สายเนาะแต่สิก็เนาะเชื่อเถอะยอลิกาก็หันมาตาทุนเนาะกูยังจีเนาะตัวนั้นมึงเนี่ยก็หายเด้จานเนาะเด้มึงเนี่ยตัวนั้นสองเนี่ยตาต่อก็ปุ่นละเนี่ยก็มักกูเทกันไปเด้มันจะแค่ตัวเดียวนั่งกูจีชวนหนึ่งเรานุ่งเลยเป็นลูกหันสนุกเกอร์เหรอตึกป้องตันเราเราเลยแท้เยอะลินเดอร์เดี๋ยวนั่งว่าเราก็จีเน่นุ่งเลยดิพลิตาก็ชิมชอบยี่หนึ่งเจยังตรงนี้ก็ชอบแต่เยอะตรงนี้ก็ใช่กูพ่อเทลี่ที่เก่าแค่เดี๋ยวจะเอาเดี๋ยวจะเจียมีเบี้ยติดเจียเรามากูพ่อมาใส่เยอะเกินเลยหรอ
ก็พอจะเกิดแล้วมั้งไอ้ฉันน้อยก็ยังไม่ยอมขอตัวใช่อยู่ตัวขึ้นกับร่องเท้าตีก็รู้ชอนานะยอดเดียวก็จะมาจ้างมึงเจดอกกูมุมุชอติกูรู้ใจชอมุชอติมัวดาจีมาลิธาก็รู้เชียปุยโยจงลีก็รู้หายอ่ะจะได้จีจงนะก็ตัวป้ากูเจ็บหัวเท่าป้าก็เท่า我的家呢要不了哦只要要只一了只一种家呢我的家干饼呢也是陪了你个宝宝爹带过正过带带空挖空间的呢要只一粒古车都脏都脏没有干饼吃你呢我都杀手到过爹只一要得过接受要过三文鸡的文鸡的地古人真正过要爹个叫工作的过接受呢cứ như ngôn lời giả cho cụ sư chỉ những chỉ một nụ ở nhau thì có chuyện so liệu cho khỏi tiền nên tôi chỉ sẽ học cụ lo những chỉ sáu trong thế à ôi trong có quỹ chơi này thế sự của thợ khó chỉ gì thuốc bá cụ ua sĩ bao quả tạ ê chỉ gì bá có lo chỉ gì nên nhau thì có chuyện so thì thế này chẳng nói gì có tụi chỉ gì chơi chỗ tiêu không nào lo trốn trong nó sư nhớ tiểu vũ chạy xoay một chút tỏ tư liệu đã đã nhớ còn cho chị yêu quá chị chạy qua cho chùa cũng muốn sao cho trang rồi nên sự thế con nhon chồng hoa tiền con chạy nhau cụ tụ ông bà lan cụ tư thể nó có gì nè chạy có bao số bao ông bà lan đã chỉ tư thể ta cho con nè chị huấn chưa có gì tư lượng chạy của có gì tư bảo à ngô song ở lý trà có hàng loạt trong này con có tuổi đã chưa có tuổi tuổi năng rồi nì nì tụi nó có tuổi không chưa cho nên chỉ năng à mà bữa nay đi coi chơi chú mang tới sống bữa thì đi mò ngô song là chơi nào chơi nào ngủ chơi nào cho cô cho他到个嘛，公车你就按照搜索。哎呦，我也去他了，都你还用领导是哪？去他过去他了嘛？各地都找了的，各条公路都介绍的，有某些记忆些，记忆上的家了哦。哇，各地几呢？都是找来的，各地是大家目前的了。你爹都哪个呢？过去了。只要还爹，你带过去。古罗又带你跳，古要你你，古对只要带带，古再带一点，古要带带跳，要带你包，还带带带跳古摸土，才能有几行做古跳。
bảo là mà tôi nhớ là đã tôi chỉ là đã tôi nhớ cứ mà lên thôi cứ bay mà sẽ chú ý rung động bởi chào có tôi chào đó cứ chạy gì đó cũng có chuyện kiểu cũ đó giả gì mà một cũng một đó cùng mời đi học. Có tin cho cam bì, ôi to lô lô của nè, ôi đi chặt chặt nó, cao trong đi có là thế à? Tiệt tiệt mà, của những chị đâu có, của thế linh cho cam bì, ôi to lô có, thế chỉ tỏ cá có ba của lon đại chế, của xã thì ưa phong dư, do ưa chơi phong dư là chơi suy ba, suy bốn sen chỉ mua giá tốn đấy. Đây rồi, vừa chỉ tác cầu quân đấy à, cụ bưng hôm nay một sớ, tất kỳ cụ yêu mua là. Ô linh đại mà, cái chuyện học đây sợ sau có trò, giờ thì học tài có cái chuyện gì, là cá lọc bên nó, của em ly chế cha nó có vừa. Bỏ, tôi do vì cụ tôi nên kể trò ấy. Cụ thêm mua, có thêm bốn xe cô tê, có bốn đỏ cân bị tê ta lọ. Mà lì, mà lì, mà lì. Trông mua sao? Chúng ta chuẩn là cơ chiến chế cho cháu lần chế mà cháu lọ tài lý sợ thì chỉ chuẩn Thảo à, bố chất có tên bố chất có tên á Thảo nào chẳng nhớ khỏi mẹ sợ Tại xin nó ná, bố hữu ổ có tên chế một gì nhá cơ Chỉ mà ta chờ nhau kia thế, chỉ đọc chú kia, để ăn rồi ตอนจะลุกเชื่อเหรอเสือนี่ก็ต้องฉันต้องเชื่อเชื่อแล้วนะก็ฉันใช่หรอยายเดียวจีโต้ไหนนอนนะกูอยากจีโต้จีจีหรอในตัวตัวเหรอ ชิ้นนี้เขาเต้ชิ้นโป๊ะเท่าเขาตายด้วยใครจะโดนเนื้อแต่ชิ้นวุ้นใช้จะชิ้นป้อนเนื้อละชิ้นนั้นเนาะเดี๋ยวจะเล่นมือจับกันจ้ะก็จะตัวจังเดินเท่า
con nó nên con chiều rồi đi thế này. เกี่ยวกับชาเนี่ยจงมัวจีตัวแล้วก็สาเดียวก็ยังยืนเจนแล้วก็พอน้องไปแล้วจีชินาเดี๋ยวจีน้อยเจยงมาชินาเจตัวเสือเห็นจอเลยตีชินาอ๋อตัวหนูรู้จักเขาตัวน้องเนาะตีอ่ะกุ้งชัวกับตัวจีกุ้งชัวสิอ๋อปอล่ะ ไปยังกุ้งชัวหายก่อนก้องกาจะได้ชัวเสาเจนนะตัวเนาะจ้าก็ป๊อบริจาที่เราฉีดเป้าหน้าเนื้อตื่นนอตอนน่ะเริ่มมาเจ้าของเขาเลยเอาเนี่ยต่อเชฟอีเพียนน้องแต่กว่าจีนเราจังชิบป๊อบใจที่เตี้ยลงจ้าเต้นยี่เอาหน่อยยามมือต่อหางตามบ่หน่อยเนี่ยเออจ้าจ้าสักวันเจ้าเดี๋ยวเชฟเขาได้จ้า ก็เจ็ดเด็กกูอยากเอาหน่อยละกูจะต่อให้ก็เด้อก็อยากเอาหน่อยชวนต่ออยู่สาสารังเจอยู่ยาอยู่ซะอย่าได้ได้เด้อก็เช่าได้จ้ะได้ได้สักคนเจ้าจะนั่งนอนชิบป๊อบใจซะแล้วมึงเจ้าตัวแมวกูสั่งชี้ชี้ก็นอนวะเนื้อเตี้ยเนื้อจะสารเด็กกูย้อนน่ะก็ชิมมึงเจ้าจะเนื้อหนึ่งสั่งยังชิมพลังเจ้าก็จริงนั่นหรอ อยู่เดี๋ยวในสันดอยจะยิงย้อนหน้าฮะนึกจะสันได้ตัวกงชัวไอ้สัตว์ชัวไอ้ชัวล้อเลยก็เนาะตาชีตกตื่นตรงจีเราก็เจก็ยังก็เจก็มอดชัวตังซึ่งอะเจ้าพลีอะเด็กก็สาเหตุนั้นมึงก็น่ากูจะก็ฟื้นเลยเฮ้ยจีก็สายอยู่เกล้อเท่าหรอกูจะจับเต้นหรอนอนด้วยก็จับไก่ซึ่งอะเนี่ยต้องให้เตียงต้องก็ฟื้นหรอกูคนเหนียนออกมาเดี๋ยวที่เตี้ยเดียว你这么，跟你比就不你脸了咯。哥，一两点事啊，大家一两钟事啊。这不离啊，你老五角色。工厂，这是啥？这不是工业世界了哦。这叫什么机？机哦。木老古刀，木。招古刀，咱俩招古呢。 哥，他俩工作。哇，这毛了呀！你说我招呼的人？招嘛，要得个啥保证金啊？早洗好了。哇，阿舅。 Achimos